హాయ్ ఫ్రెండ్స్, మొన్న మా హస్బెండ్ బయటికి వెళ్తుంటే చిన్న యాక్సిడెంట్. యాక్చువల్గా అది పెద్దగా జరిగే యాక్సిడెంట్. బై గాడ్, దేవుడి దయ వల్ల ఏమీ జరగలేదు. ఆ బండిని కంట్రోల్ చేయాలని చెప్పేసి చాలా బ్రేక్ అది అప్పటికే కంట్రోల్ చేసాను, కానీ గుద్దేసిండు అనుకో బండికి. ఆ బొటన వేలు చూపుడు వేలుకి మధ్యలో చీలికపోయింది. అది చిన్న దెబ్బే, కానీ తల్లి ప్రేమ ఆగదు కదా. అంటే భువనగిరి నుంచి, సిద్దిపేట నుంచి చెల్లెలు, భువనగిరి నుంచి మా తోడి కూడా వచ్చిర్రు ఇంటికి అనమాట చూడడానికి. తల్లి ప్రేమ కదా. కొడుకు 60 ఏళ్ళు వచ్చినా సరే తల్లికి చిన్నపిల్లగాడే. తల్లి ప్రేమ వర్ణించలేనిది అసలు. అందుకే ఫ్రెండ్స్, తల్లిదండ్రులు ఉన్నప్పుడే బాగా చూసుకోండి, నెగ్లెక్ట్ చేయకండి, తల్లిదండ్రులను పూజించండి ఫ్రెండ్స్. అంతే నేను చెప్పేది. బాయ్ ఫ్రెండ్స్.